لا إله إلا الله، محمد رسول الله، صلى الله عليه وسلم. ޤަތުލު ޢަމްދު. ޤަތުލު ޢަމްދަކީ ޢާއްމު ގޮތެއްގަ މީހަކު މަރުވާ ފަދަ ވަސީލަތެއް ބޭނުން ކޮށްގެން އެމީހެއްގެ ލޭ ޙުރުމަތްތެރިވެގެންވާ އިންސާނަކު ގަސްތުގަ މަރާލުން. މި ތަޢުރީފަށް ބަލާހިނދު ޤަތުލު ޢަމްދަކަށް ވުމަށްޓަކާ ތިން ޝަރުޠެއް ފުރިހަމަވާން ޖެހޭ. އެކެއް، ޤާތިލުގެ ހިތުގަ މީހަކު މަރާލުމުގެ ގަސްތު އޮންނަން ޖެހޭނެ. ދޭއް، ޢުދުވާނީ ޙަމަލާގަ މަރާލެވުނު މީހަކީ ލޭ ޙުރުމަތްތެރިވެގެންވާ މީހެއް ކަމުގަ ވުން. ތިނެއް، ޤަތުލު ކުރުމަށްޓަކާ ގެންގުޅުނު އާލާތަކީ ޢާއްމުކޮށް މީހަކު މަރާލެވޭ ފަދަ އާލާތަކަށް ވުން. ޤަތުލު ޢަމްދުގެ ބައެއް މިސާލުތަކަށް ބަލާލާއިރު، އެކެއް، ކަނޑިއަކުން ޖަހާ ޤަތުލު ކުރުން. ދޭއް، ބަޑިޖަހާ މަރާލުން. ތިނެއް، މަރުވަންދެން ގަސްތުގަ ކާންނުދީ ބަނދެފަ ނުވަތަ ހައްޔަރުގަ ބެހެއްޓުން. ހަތަރެއް، ޢާއްމު ގޮތެއްގަ މީހަކު މަރުވާ ޒާތުގެ ޒަހަރެއް ދީގެން މަރާލުން. ފަހެއް، މީހުން މެރުމަށް ހަދާ ފަދަ ސިހުރެއް ހަދާގެން މަރާލުން. ހައެއް، ޢާއްމު ގޮތެއްގަ މީހުން މަރަން ބޭނުންކުރާ ޒާތުގެ އިންޖެކްޝަނެއް ޖަހާ މަރާލުން. ޤަތުލު ޢަމްދުގެ ޢުޤޫބާތްތައް. އެކެއް، އުޚްރަވީ ޢުޤޫބާތް. ގަސްތުގަ މީހަކު މެރުމުގެ އުޚްރަވީ ޢުޤޫބާތްތަކަކީ، އެކެއް، ނަރަކައިގެ ޢަޒާބު ދެއްވުން. ދޭއް، މާތް ﷲ ގެ ކޯފާ އެމީހަކަށް ޙައްޤުވުން. ތިނެއް، މާތް ﷲ ގެ ލަޢުނަތް އެމީހަކަށް ލިބުން. އައްނިސާ ސޫރަތުގެ 93 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، އަދި ގަސްތުގަ މުއުމިނަކު މަރާ މީހާ ދަންނާށޭ، ފަހެ އެމީހާގެ ޖަޒާއަކީ ނަރަކަ، އެތާނގަ ދެމިހުންނަނިވި ގޮތުގަ. އަދި ﷲ އެމީހާގެ މައްޗަށް ކޯފާލައްވާ ލަޢުނަތް ލެއްވި، އަދި ބޮޑުވެގެންވާ ޢަޒާބު އެމީހާޔަށް ތައްޔާރު ކުރެއްވި. ދޭއް، ދުނިޔަވީ ޢުޤޫބާތް. ޙައްޤަކާ ނުލާ ގަސްތުގަ މީހަކު މަރާ މީހާޔަށް ދުނިޔަވީ ގޮތުން އޮތް ޢުޤޫބާތަކީ ޤިޞާޞް ހިފުން، ނުވަތަ މަރަށް މަރު ހިފުން. އަލްބަޤަރާ ސޫރަތުގެ 178 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ޤަތުލު ކުރެވޭ މީހުންނާ މެދު ޤިޞާޞް ހިފުން ތިޔަބައިމީހުންގެ މައްޗަށް ފަރުޟު ކުރައްވައިފި. މި ޢުޤޫބާތް އިސްލާމީ ޝަރީޢަތުގަ ލައްވާފަ ވަނީ މަރުވި މީހާގެ ވާރިޘުންނަށް އިޚްތިޔާރު ލިބޭ ޙުކުމެއްގެ ގޮތުގަ. ޤިޞާޞް ހިފުމަށް ވާރިޘުން އިއްތިފާޤުވާނަމަ މަރަށް މަރު ހިފަން ޖެހޭނެ. ވާރިޘުން ބޭނުންވަނީ ޤިޞާޞް މަޢާފް ކުރުން ނަމަ މަޢާފް ކުރެވޭނެ. މަރަށް މަރު ހިފުމުގެ ޢުޤޫބާތް ލުއިކޮށްދިނުމުގެ ބާރު ޤާޟީއަށް އަދި އެހެން މީހަކަށްވެސް ލިބިގެނެއް ނުވޭ. ބަދަލުގަ ދެވޭ ޢުޤޫބާތް. ޤަތުލު ޢަމްދުގެ ޙުކުމް ސާބިތުވުމަށްފަހު، ވާރިޘުން ބޭނުންވެގެން މަރަށް މަރު ހިފުން މަޢާފް ކޮށްފިނަމަ، މަރަށް މަރު ހިފުމުގެ ބަދަލުގަ ދިޔަދިނުން ދީނުގަ ޝަރުޢު ކުރައްވާފަވޭ. އަލްބަޤަރާ ސޫރަތުގެ 178 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، ފަހެ އެމީހާގެ މަރުވި އަޚާގެ ފަރާތުން ޤިޞާޞްގެ ބައެއް މަޢާފް ކުރެވުނު މީހާ ދަންނާށޭ. ފަހެ އެމީހާގެ ކިބައިން ހެޔޮގޮތުގަ މަރުގެ ދިޔަޔަށް ވާރުތަވެރިޔާ އެދުން ހުއްޓޭ. އަދި އިޙްސާންތެރިކަމާއެކު މާފުކުރި ފަރާތަށް މާފު ކުރެވުނު މީހާ އެ ދިޔަ އަދާކުރުން ހުއްޓޭ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟުރަތުން ތިޔަބައިމީހުންނަށް ލެއްވި ލުޔެއް އަދި ރަޙްމަތެއް. محمد رسول الله.